بسم الله، الحمد لله، والصلاة والسلام على رسول الله، وبعد. އާދެ، ހިއްސާއިން ޒަކާތް ނެރޭނީ ކިހިނެއްތޯ؟ އާދެ، ހިއްސާއިން ޒަކާތް ނެރުމުގަ ދެ ހާލަތެއް އެބަވޭ. ފުރަތަމަ ހާލަތަކީ، ހިއްސާ ގަންނަނީ އޭގެން އަހަރީ ފައިދާ ހޯދުމުގެ ބޭނުމުގަ ކަމުގަ ވާ ނަމަ، އަހަރު ހަމަވާއިރު، އޭނަގެ އަތުގަ އެ ހުރި މުދަލާ، ޒަކާތް ވާޖިބުވާ މުދަލާ، ހިއްސާގެ ގޮތުގަ ލިބޭ ފައިދާ އެއްކޮށްލާގެން ނިޞާބު ހަމަވާ ކަމުގަ ވާ ނަމަ، އެ ހުރި އަދަދުގެ 2.5% ޒަކާތުގެ ގޮތުގަ ނެރުނީމަ ފުދޭނެ. އާދެ، ދެވަނަ ގޮތަކީ، ހިއްސާ ވިއްކާގެން ހިއްސާގެ ވިޔަފާރި ކުރުމުގެ ނިޔަތުގަ ހިއްސާ ގަންނަ ނަމަ، ކިހިނެއްތޯ ޒަކާތް ނެރޭނީ؟ އާދެ، ހިއްސާ ގަނެ، ހިއްސާގެ ފައިދާއިން ޒަކާތް ނެރުމުގެ ބަދަލުގަ ހިއްސާ ގަނެ ވިއްކާގެން އޭގެން ވިޔަފާރި ކުރުމުގެ މަޤްޞަދުގަ ހިއްސާ ގަނެ ވިއްކާ ކަމުގަ ވާ ނަމަ، އޭނަ ޒަކާތް ނެރެން ޖެހޭނީ ވިޔަފާރި މުދަލެއްގެ ގޮތަށް. އާދެ، އަހަރު ހަމަވާއިރު އޭނަގެ އަތުގަ ހުރި ހިއްސާގެ އަގު ބާޒާރުގަ ހުރީ ކިހާ ވަރަކަށްތޯ ބެލުމަށްފަހުގަ، އެ ހިއްސާގެ ޖުމުލަ އަގު އަދި އޭނަގެ އަތުގަ ހުރި އެހެން މުދަލާ އެއްކުރުމަށްފަހުގަ، އޭގެން މުޅި ޖުމުލަ އަގުން 2.5% ޒަކާތުގެ ގޮތުގަ ނެގީމަ، ހިއްސާއިން ޒަކާތް އެހެރީ ނެރެވިފަ. އެހެންވީމަ، ވިޔަފާރި މުދަލެއްގެ ގޮތުގަ ހިއްސާ ގަނެ ވިއްކާ ކަމުގަ ވާ ނަމަ، އެހިސާބުން ޒަކާތް ނެރޭނީ އަހަރު ހަމަވާ ދުވަހު އެ ހުރި ޖުމްލަ އަގަށް. އާދެ، ބާޒާރުގަ ހިއްސާ ލިބެން ހުރި އަގަށް ބެލުމަށްފަހުގަ އެ އަގުގެ ޖުމްލަ، އާދެ، ނިޞާބަށްވުރެ ދަށް ނުވާ ކަމުގަ ވާނަމަ އެ މިންވަރުން.